ఇవాల్టి రెసిపీ పుదీనా స్వీట్ కార్న్ రైస్. కావాల్సిన పదార్థాలు: బాస్మతి రైస్, ఆయిల్, కార్న్, పుదీనా పేస్ట్, అల్లం వెల్లుల్లి పేస్ట్, కొత్తిమీర, పుదీనా, కొబ్బరి, ఉప్పు, ఉల్లిపాయలు, పచ్చిమిర్చి. ముందుగా స్టవ్ వెలిగించుకొని ఒక కుక్కర్ని పెట్టుకోవాలి. అది కొంచెం వేడేయంగానే దాంట్లో నెయ్యి వేసుకోవాలి. అది కొంచెం హీట్ అయ్యాక అందులో చెక్క, యాలక్కాయలు, లవంగాలు, షాజీరా వేసి వేయించుకోవాలి. కొద్దిగా అది వేగిన తర్వాత దాంట్లో కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. దాన్ని కూడా కొంచెం పచ్చివాసన పోయే వరకు వేయించుకోవాలన్నమాట. అది కొంచెం వేగిన తర్వాత దాంట్లో ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ఇందులో పచ్చిమిరపకాయలు, ఉల్లిపాయలు వేసి కొంచెం రెడ్గా వచ్చే వరకు వేయించుకోవాలి. అది అలా వేగిన తర్వాత కొంచెం పుదీనా పేస్ట్, అది కూడా పచ్చివాసన పోయే వరకు కొంచెం వేయించుకోవాలి. ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ఇది ఇలాగ వేగిన తర్వాత నెయ్యిలో దీంట్లో కొంచెం మనం స్వీట్ కార్న్ వేసుకోవాలన్నమాట. అవి మొత్తం దాంట్లో కలుపుకోవాలి. కలుపుకున్న తర్వాత కొంచెం సరిపడా ఉప్పు వేసుకోవాలి. ఉప్పు వేసి ఒక నిమిషం కలిపిన తర్వాత మనం తీసుకున్న రైస్కి తగ్గ ఒక గ్లాస్ తీసుకుంటే 1.5 గ్లాసు నానబెట్టాము కాబట్టి 1.5 గ్లాస్ వాటర్ పోసుకోవాలి. నేను 2 గ్లాసెస్ తీసుకున్నాను కాబట్టి 3 గ్లాసెస్ వాటర్ పోసుకుంటున్నాను. అది కొంచెం హీట్ అయిన తర్వాత ఆ వాటర్ అదొకసారి కలిపేసుకొని దాంట్లో మనం రైస్ వేసుకోవాలన్నమాట. కొంచెం హీట్ అయిన తర్వాత కలిపేసి రైస్ వేసుకోవాలి. రైస్ మొత్తం వేసిన తర్వాత రైస్ వేసుకున్న తర్వాత ఒకసారి కలయబెట్టుకోవాలన్నమాట. కలయబెట్టుకొని కుక్కర్ మూత పెట్టేసేయాలి. కుక్కర్ మూత పెట్టిన తర్వాత 2 విజిల్స్ వచ్చే వరకు వెయిట్ చేయాలి. 2 విజిల్స్ అయిపోయిన తర్వాత పొయ్యి కట్టేసి ఒక 10 మినిట్స్ ఆగి మూత ఓపెన్ చేయాలన్నమాట. మూత ఓపెన్ చేసిన తర్వాత ఒకసారి కలయబెట్టుకోవాలి. అంతే, మన పుదీనా స్వీట్ కార్న్ రైస్ రెడీ. మనం ప్లేట్ డెకరేషన్ చేసుకొని ప్లేట్లోకి సర్వ్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.